เป็ดพี่น้องคะ เป็ด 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 เป็ดบาร์บารี่ โอ้ บ่แม่น เป็ด เขาเรียกว่าเป็ดแมนดาริน แมนดารินเนาะ นู่น ปู๊ เขาไหลไปนำน้ำค่ะพี่น้องคะ พุ้น เห็นไหมหนู ช่วงนี้ดอกฟันสิงโตปลิวมานำลมหลายหลายค่ะพี่น้องคะ ไปเดี๋ยวสิพาพี่พาน้อง อ่ะ สวัสดีค่ะก่อน สวัสดี โอ้ย เพิ่งหนาว เพิ่งเอาขนมกินยัดปาก เพิ่งเลิกเรียนนะคะเนี่ย ดูดิ มารับนาง อู้ย เป็ดไปล่ะ มันจะขึ้นได้ไหมล่ะลูก เดี๋ยวพาพี่พาน้องเบิ่งสะเดาฝรั่งนะคะพี่น้องคะ บรรยากาศฝนกำลังมาค่ะ สวยงามค่ะพุ้น อุ้ย ไปละ เบิ่งนางอันนึง ง่วงกิน ถ้าบ่ได้มีของกินก็บ่พาแม่มาถ่ายคลิปนะคะนี่ สวัสดีค่ะพี่น้องค่ะ ตอนนี้เฮาอยู่ใต้ฮ่มผักสะเดาฝรั่งนะจ๊ะพี่น้องค่ะ เป็นจั่งใดวะติ เดี๋ยวนี้ นี่ สิพาชมค่ะพี่น้องค่ะ ลักษณะเป็นแบบนี้เลยจ้ะ นี่กำลังอ่อนๆ เอาไปลวกกินได้ตามสบายเลยค่ะนี่ นี่ โอ้ย หลายคัก เดี๋ยวแม่เหมียวขอเก็บก่อนนะคะพี่น้อง จักกำค่ะ พอได้กิน ต้นบักใหญ่ค่ะพี่น้องค่ะ ผู้ใดอยู่ใกล้ก็สิพอจำต้นนี้ได้อยู่ดอก พุ้นนะ โอ้ย สะออนค่ะพี่น้องค่ะ สะออน สะออน นี่ ขอเก็บก่อน เก็บในๆ ค่ะพี่น้องค่ะ พาชมพุ้น อ่อนๆ อันนี้เขาเอิ้นว่าสะเดาฝรั่งนะจ๊ะ นี่ใครกินเป็นก็ ถ้าลักษณะจั่งซี้ค่ะพี่น้อง ใครกินเป็นก็เด็ดนะคะ นี่เด็ดให้เร็วเลยค่ะ นี่ อุ้ย เห็นไหม นี่ หาขนมแล้ว เอ้ย ขาดเนาะ แม่เหมียวสิ ปิดเลย มิมิทำคลิปอยู่ นี่ค่ะพี่น้อง นี่ทางนี้กำลังอ่อนๆ นี่ทางอลิซายืนบ่อ่อน แต่ทางนี้อ่อนค่ะ นี่ หักจั่งซี้ค่ะ นี่ เอาไปกินพอดีค่ะ อย่ากินหลายเด้อค่ะพี่น้อง หักแล้วเขาก็สิมีกีบแบบนี้ค่ะพี่น้องค่ะ อย่ากินหลาย กินพอดีค่ะพี่น้อง บางคนก็ว่าแซ่บคือผักกะเดาบ้านเฮา กินนำเอานำเอาบัดแพ้เนาะค่ะ ร่างกายคนมันบ่คือกันเนาะ เอาแต่แค่พอกิน อุ้ย อ่อนๆ ค่ะพี่น้องค่ะพุ้น นี่เห็นบ่ หัก คล้ายกับกิ่งสะเดาบ้านเฮาล่ะค่ะ พุ้น หักเลยค่ะ พุ้น จั่งซี้เห็นบ่ค่ะ ลักษณะก็ อะไร ดู ให้มิมิอันนี้ก่อน นี่ค่ะ เด็ดเลยค่ะนี่ มันอยู่สูงจากพื้นดินอยู่ค่ะ นี่เห็นบ่ สวยงามค่ะพี่น้องค่ะ ปื๊ด กินบ่เบิดดอกต้นนี่ค่ะพี่น้อง เขาก็สิเด็ดประมาณนี้ล่ะค่ะ เด็ดเอาอ่อนๆ เขา นี่ เห็นบ่ มาดู งามค่ะพี่น้องค่ะ สุดยอดสะเดาฝรั่ง ต้นใหญ่ใหญ่ค่ะพี่น้องค่ะ กินบ่เบิดค่ะ ด้านสิกิน ผักป่าต่างแดนถ้าฮู้จักกินได้เบิดค่ะพี่น้องค่ะ มาดู เดี๋ยวค่ะเดี๋ยว นี่ เด็ดได้เบิดเลยค่ะนี่ ดู ตรงนั้นสามอันใหญ่มาก แล้วตรงนั้นอีกอันหนึ่งอีก นางเห็นเห็ดค่ะพี่น้อง เห็ดใหญ่มาก เห็ดเขาเรียกว่าเห็ดเกือกม้าพี่น้องค่ะ ใหญ่คัก ใหญ่กว่าคน ไปดูข้างๆ อีกฝั่งหนึ่งนี่ ที่หนูจะจับได้ ตรงนี้ก็มี เออ นี่ค่ะ เด็ดจั่งซี้เลยค่ะ เขาก็สิเด็ดเอาแต่อ่อนๆ เขานี่ค่ะ เห็นบ่ นี่ แบบนี้ อย่างนี้เลย โป๊ะ นี่ กำลังสวยค่ะพี่น้อง อ่ะ แม่มีตัวกลัว เออ ไม่เป็นไรหรอก ช่างมัน อย่าถอยมาก อ่ะ สวยไหม หันมาดูดิ มายืนฝั่งนี้ มายืนฝั่งนี้ ถ่ายคู่กับสะเดา โอ้ย สวยงามค่ะ เจอกันใหม่เด้อค่ะพี่น้อง ต้นสะเดา ต้นเดิมต้นเดียว ทุกปีมาตรงนี้ล่ะจ้า เก็บเอาเด้อจ้าพี่น้อง